篇悲懷其一，作者袁進。社公最少偏憐女，座駕戕羅逼事乖。故我無意蘇貞俠，年他沽酒掘金釵。野蓑長線甘中託，落葉添身強高懷。今日紅錢倒10萬，有本應殿後應哉。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。